హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎస్ఎన్ఎస్ జ్యువెలరీ. నేను నిహారిక. ఈరోజు మనం చూడబోయేది ఒక అన్బాక్సింగ్ అండి. చాలా న్యూ స్టాక్ అయితే వచ్చింది. అన్బాక్సింగ్ వీడియోలోకి వెళ్ళే ముందు మీరు మన ఛానల్ని కొత్తగా చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసుకోండి. ఫర్దర్గా నేను అప్లోడ్ చేసే వీడియోస్ మీరు మిస్ కాకుండా చూడొచ్చు. ఓన్లీ ఆన్లైన్ పేమెంట్ మాత్రమే, క్యాష్ ఆన్ డెలివరీ అవైలబుల్ లేదు. జీపే, ఫోన్పే లేదంటే బ్యాంక్ ట్రాన్స్ఫర్ చేసి బుకింగ్ చేసుకోవచ్చు. బుకింగ్ చేసుకున్న 2 days నేను డిస్పాచ్ చేసి ట్రాకింగ్ ఇస్తాను. ఇండియన్ పోస్ట్ అలాగే డిటీడీసీ 2 కొరియర్ సర్వీసెస్ అవైలబుల్ ఉన్నాయి. మీకే కొరియర్ సర్వీస్ అవైలబుల్ ఉందో మెన్షన్ చేసి బుకింగ్ చేసుకోండి. అలాగే నేను ట్రాకింగ్ ఇచ్చిన 4-5 వర్కింగ్ డేస్లో మీకు పార్సల్ రిసీవ్ అయిపోతుంది. పార్సల్ రిసీవ్ అయితే అన్బాక్సింగ్ వీడియో ఖచ్చితంగా తీయాలి. స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఎటువంటి కట్టే లేదంటే పాస్ లేకుండా అన్బాక్సింగ్ వీడియో ఉంటే మీకు ఏదైనా డ్యామేజెస్ ఉంటే రీప్లేస్మెంట్ చేయడానికి ఈజీగా ఉంటుంది. సో ఫస్ట్ చూడబోయేది వచ్చి మనకి హారం అండి. ఇది జస్ట్ లిమిటెడ్ స్టాక్కి శాంపిల్స్ కోసం వచ్చాయన్నమాట. సో కావాలి అనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. హారం వస్తుంది మనకి 30 వస్తుందండి. 30 inches వరకు వస్తుంది. ఇలా మనకి పంచలోహం బ్రౌచర్స్ వచ్చేసి మనకి ఇలా పర్ల్, ఇవి బీడ్స్ అనమాట. ఫస్ట్ క్వాలిటీ పర్ల్స్ కాదు, బీడ్స్, పర్ల్ బీడ్స్ ఉంటాయి కదా, అవి ఇలా హార్టిన్ షేప్లో ఇచ్చేసారు. ఓకే, 30 inches వస్తుంది లెంగ్త్. సో ఇలా ఉంటుందన్నమాట. మనకి స్టెప్ చైన్ లాగా వస్తుంది. జస్ట్ లిమిటెడ్ స్టాక్ అంటే మనకి శాంపుల్ పీసెస్ కోసం వచ్చాయి. అండ్ బ్యాక్ సైడ్ మనకి ఇలా అడ్జస్టబుల్ లింక్స్ వచ్చేసి ఉంటాయి. ఇవి వచ్చి మైక్రో పాలిషే. అండ్ ఈ బ్రౌచర్స్ మాత్రమే మనకి పంచలోహం, మిగతా అంతా కూడా మనకి మైక్రో, ఫస్ట్ క్వాలిటీ మైక్రో వస్తుంది. ఓకే, అండ్ బ్యాక్ సైడ్ వచ్చి మనకి ఫుల్గా క్లోజ్డ్ అనమాట ఇవి. ఓకే, ఇలా స్టెప్ చైన్గా వస్తుంది. సో కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. ప్రైస్ వచ్చేసి 1050 ఫ్రీ షిప్పింగ్. 1050 ఫ్రీ షిప్పింగ్. లాంగ్ వస్తుందండి, ఇదిగోండి లాంగ్ 30+ వస్తుంది. విత్ బ్యాక్ చైన్తో 30+ వస్తుంది మనకి లాంగ్. సో 1050 ఫ్రీ షిప్పింగ్. కావాలి అనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. జస్ట్ కొంచెమే వచ్చింది స్టాక్. నాకు తెలిసి ఒక 5 pieces ఉన్నాయండి. సో కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. అండ్ ఇయర్ రింగ్స్ కూడా రీస్టాక్ అయ్యాయండి. లోటస్ ఇయర్ రింగ్స్ చాలామంది అడిగారు. ఈ ఇయర్ రింగ్స్ స్టాక్ అయిపోయాయి, మళ్ళీ రీస్టాక్ చేయించాను. లోటస్ ఇయర్ రింగ్స్, బిగ్ ఇయర్ రింగ్స్ అనమాట. అండ్ హెవీగా కూడా ఉంటాయి. ఓన్లీ సింగిల్ కలర్ మాత్రమే అవైలబుల్. 2 colors అయితే లేవు. 3 colors వచ్చాయి ఇందులో. ఓన్లీ సింగిల్ మాత్రమే ప్రస్తుతానికి ఉంది, పింక్ విత్ వైట్. 575 ఫ్రీ షిప్పింగ్. కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. స్క్రూ బ్యాగ్స్ వస్తాయి. 575 ఫ్రీ షిప్పింగ్. ఓకే, ఇవన్నీ కూడా మనకి మైక్రో పాలిష్ చైన్స్ అండి. ఇది వచ్చి మనకి 2 options ఉంటాయి. మనం మోపు దీనికి అటాచ్ చేసుకోవచ్చు, అలాగే దీనికి మనం తాళి కూడా వేసుకోవచ్చు. సో ఇవన్నీ కూడా మనకి మైక్రో పాలిష్ చైన్స్ డిఫరెంట్ మోడల్, డిఫరెంట్ ప్రైజెస్ అనేవి ఉంటాయి. ఈ చైన్ వచ్చి మనకి 399 రూపీస్ ఫ్రీ షిప్పింగ్ వస్తుంది. సో 2 options ఉంటాయి. మీరు అవన్నీ వేసుకున్న తర్వాత 28 inches వరకు కూడా లెంగ్త్ అనేది వస్తుంది ఇది. సో ఫస్ట్ క్వాలిటీ మైక్రో పాలిష్. ఇది మీకు 6 months వరకు కలర్ వారంటీ ఉంటుందండి. రెగ్యులర్గా మీరు యూజ్ చేస్తున్నారంటే. అకేషనల్గా యూజ్ చేస్తే లైఫ్ ఇస్తుంది. అండ్ మీరు స్టోర్ చేసేసే బట్టి కూడా ఉంటుంది అది. అండ్ ఇవన్నీ కూడా మనకి మైక్రో చైన్స్. ఇవన్నీ కూడా మనకి చాలామంది పంచలోహం అని అడుగుతున్నారు. పంచలోహం చైన్స్ అయితే కాదండి, ఇవన్నీ కూడా మనకి మైక్రో పాలిష్ చైన్స్. సో ప్యాటర్న్స్ చూడండి ఒకవేళ కావాలనుకుంటే. ఇవన్నీ 30 inches అండి. 450 ఫ్రీ షిప్పింగ్ వస్తాయి. 30 inches ఎస్ మోడల్ ఉంటుంది, హార్టిన్ మోడల్ ఉంటుంది. ఓకే, ఇవన్నీ 30 inches 450 ఫ్రీ షిప్పింగ్ వస్తుంది. సేమ్ ప్యాటర్న్సే 24 inches ఇవన్నీ. ఒకవేళ మీరు తాళి అలా వేసుకోవాలన్నా కూడా వేసుకోవచ్చు. 24 అన్నీ కూడా 399 రూపీస్ వస్తాయి. 24 inches ఇవన్నీ. మోస్ట్లీ పెండెంట్స్కి వాటికి యూస్ అవుతాయని చెప్పి. సో ఇవి కూడా సేమ్ తాళి చైన్సే. సో నానూస్ అయితే కొత్త మోడల్ చాలా స్టాక్ వచ్చాయి. నేను ఆల్రెడీ చెప్పాను కదా, డిటాచబుల్ నానూస్ అండి ఇవి. చైన్ మైక్రో పాలిష్ వస్తుంది, డిటాచబుల్. మనం పెండెంట్ విడిగా తీసేసుకోవచ్చు. చైన్ మాత్రం మీరు వేరే పెండెంట్స్ ఉన్నా కూడా వేసుకోవచ్చు. 3 colorsలో అవైలబుల్ ఉన్నాయండి. ఫుల్ స్టాక్ అయితే అవైలబుల్. 575 ఫ్రీ షిప్పింగ్ వస్తుంది. 3 colors అవైలబుల్. వైట్, మల్టీ, పింక్ విత్ వైట్ 3 colors అవైలబుల్. సో కావాలి అనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. ఫుల్ స్టాక్ అయితే అవైలబుల్. ఇంకొక ప్యాటర్న్ కూడా ఉంది. ఇది వచ్చి మనకి ఈ ప్యాటర్న్ వస్తుంది అన్నమాట.
సో ఫుల్ వైట్ మల్టీ పింక్ విత్ వైట్. ఇది కూడా సేమ్ డిటాచబులే, మనకి 575 ఫ్రీ షిప్పింగ్ వస్తుంది. డిటాచబుల్ మనకి చైన్ వచ్చి ఇలా బ్రాడ్ చైన్ వచ్చేసి హార్ట్ ఇన్ షేప్లో వస్తుంది. ఇది మీరు టూ ఇన్ వన్, 2 సైడ్స్లో కూడా వేసుకోవచ్చు. ఇటు వేసుకోవచ్చు, అటు కూడా వేసుకోవచ్చు. అండ్ ఇది మనం సింగిల్ స్టోన్ నక్లీస్, ఇది కూడా అన్ని కలర్స్లోనూ అవైలబుల్ ఉన్నాయండి. ఫ్లెక్సిబుల్ ఉంటుంది. 699 ఫ్రీ షిప్పింగ్ది. సో ఇవి కూడా అవైలబుల్ ఉన్నాయి అన్ని కలర్స్లో. సో కావాలనుకున్న బుక్ చేసుకో. ఇవన్నీ కూడా నానోసేనండి. సో నేను ఆల్రెడీ చూపించాను కదా 2 టైప్ మోడల్స్, అందులో 3 కలర్స్. సో ఇవన్నీ కూడా నానోసే. సో కావాలనుకున్న బుక్ చేసుకోవచ్చు. నేను క్లియర్గా వీడియో కూడా అప్లోడ్ చేస్తాను. ఓకే, సో వచ్చి బ్యాంగిల్స్. డిటాచబుల్ నాను అండి, రెండు మోడల్స్ కూడా డిటాచబుల్ నానోస్. సో జుంకా కలెక్షన్ అయితే చాలా వచ్చింది. సో కావాలి అనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. సో ఫస్ట్ మోడల్ వచ్చి ఇదండి. సో ఈ మోడల్ ఇది వచ్చి మనకి డిటాచబుల్ కాదు, అటాచ్ అయిపోయి ఉంటుంది బుట్టలు. సో 2 జుంకా వచ్చేసి మనకి కింద జుంకా వచ్చి కింద దాంట్లో మనకి ఇలా గోల్డెన్ బాల్ అనేది వస్తుంది. ప్రైస్ వచ్చేసి 375 ఫ్రీ షిప్పింగ్. బ్యాక్ సైడ్ వచ్చి మనకి స్క్రూ బ్యాగ్స్, ఇలా స్క్రూ బ్యాగ్స్ వస్తాయి. సెమీ క్లోజ్ స్టడ్, మనకి డిటాచబుల్ కాదు, అటాచ్. సో ఫుల్ స్టాక్ అవైలబుల్. 375 ఫ్రీ షిప్పింగ్. ఇదొక మోడల్ జుంకా. ఇవన్నీ డిటాచబుల్ జుంకాస్. మనకి జుంకా వచ్చి మైక్రో పాలిష్ వస్తుందండి. అండ్ అలాగే మనకి స్టడ్ వచ్చేసి పంచలోహంలో వస్తుంది. ఇవన్నీ కూడా మనకి 375 ఫ్రీ షిప్పింగ్. సో ఇలా వస్తాయి అన్నమాట. ఈ కలెక్షన్ అంతా కూడా మోస్ట్లీ మనకి గోల్డ్ రెప్లికాస్ అండి. మనకి గోల్డ్లో ఎలా ఉంటాయో జుంకాస్ అలా రెప్లికాస్ ఉంటాయి అన్నమాట. సో నేను విడిగా కూడా కలెక్షన్ అనేది అప్లోడ్ చేస్తాను. సో మోడల్స్ అన్నమాట ఇవన్నీ కూడా. ఇదొక మోడల్. అండ్ ఇవి వచ్చి స్మాల్ సైజు. ఇవి కూడా స్టాక్ ఫస్ట్ కొన్నే వచ్చాయి, బట్ ఈ అయితే రీస్టాక్ అయిపోయాయి. స్మాల్ జుంకాస్ మీరు పిల్లలకు కూడా పెట్టచ్చు. సో బ్యాక్ సైడ్ చూసుకోండి, స్క్రూ బ్యాగ్సే. 250 ఫ్రీ షిప్పింగ్ వస్తుంది. ప్రైస్ 250 ఫ్రీ షిప్పింగ్. ఓకేనా. చాలా చిన్న జుంకాస్. సో ఇదొక మోడల్. అన్ని జుంకాస్లోనే మనకి మోడల్ డిఫరెంట్ మోడల్స్ అయితే వచ్చాయి. ఇదొక మోడల్. 2 కలర్స్ అవైలబుల్ అండి. మల్టీ పింక్ విత్ వైట్. 399 రూపీస్ ఫ్రీ షిప్పింగ్ వస్తాయి. డిటాచబుల్ కాదు, అటాచ్ అయిపోయి ఉంటుంది మనకి. నేను క్లియర్గా వీడియో కూడా అప్లోడ్ చేస్తాను విడిగా. జస్ట్ మీరు చూసుకోండి మోడల్స్ అనేవి. అన్నీ కూడా స్క్రూ బ్యాగ్సే, పంచలోహం. ఏది మైక్రో పాలిష్ లేదు, మైక్రోవి ఏమీ లేవు, పంచలోహమే అన్నీ కూడా. ఓకేనా. సో మల్టీ. అండ్ ఇదొక మోడల్.
ఇదొక మోడల్ జుంకా. డిఫరెంట్ మోడల్స్ అయితే వచ్చాయి. చిన్న జుంకాస్ అనమాట. చాలా రోజుల నుంచి జుంకా వీడియోస్ అడుగుతున్నారు. ఇవన్నీ మనకి మోపులండి, 3 లైన్ 2 లైన్ మోపులు. సో నేను ఇంటికి చైన్స్ అనేవి అటాచ్ చేయాలి. మల్టీ 3 కలర్స్లో కూడా వచ్చాయి మోపులు అనేవి. అండ్ చాలామంది అడిగిన ఇయర్ రింగ్స్ అండి ఇవి. సో చాలామంది అడిగారు నన్ను. 299 రూపీస్ ఫ్రీ షిప్పింగ్. 2 కలర్స్లో అవైలబుల్. మల్టీలోనూ ఉంది అండ్ పింక్ విత్ వైట్లో కూడా ఉంది. ఇది వచ్చి మల్టీ. 299 రూపీస్ ఫ్రీ షిప్పింగ్. ఓకేనా. అండ్ నెక్స్ట్ వచ్చి నేను ఫస్ట్ చూపించాను కదా డబుల్ జుంకా. సో అదే జుంకాలో ఇది వచ్చి డిటాచబుల్ అనమాట. ఇది వచ్చి మీరు విడిగా తీసేసుకోవచ్చు. జుంకా సెట్ అనేది విడిగా తీసేయచ్చు. సో స్టడ్ విడిగా, మీరు హ్యాంగింగ్స్ విడిగా తీసేసుకోవచ్చు. మీరు 2 in 1 పర్పస్గా యూజ్ చేసుకోవచ్చు. సేమ్ ప్రైస్ 375 ఫ్రీ షిప్పింగ్. ఓకేనా. స్క్రూ బ్యాగ్స్. సో ఇదొక మోడల్ జుంకాస్. ఇవి తక్కువేనండి. 299 రూపీస్ ఫ్రీ షిప్పింగే. డిటాచబుల్ కాదు, అటాచ్ అయిపోయి ఉంటుంది మనకి. ఇవి చిలక పంజరం అంటాం కదా, సో అలా ఉంటాయి అన్నమాట. ఇవి 2 కలర్స్లో అవైలబుల్. మల్టీలో కూడా ఉన్నాయి. సో కావాలనుకున్నా బుక్ చేసుకోవచ్చు. 299 ఫ్రీ షిప్పింగ్. అండ్ ఇదొక మోడల్ జుంకాస్. స్టడ్ వచ్చి మనకి పంచలోహం స్టడ్ వస్తుంది. ఇయర్ రింగ్స్ వచ్చి ఇలా ఉంటాయి. డిటాచబుల్. స్టడ్ విడిగా, హ్యాంగింగ్ విడిగా తీసేసుకోవచ్చు. ఇదొక మోడల్ జుంకా. 2 కలర్స్ అవైలబుల్ అండి. ఇవి కూడా డిటాచబుల్ కాదు, అటాచ్డ్. సో ఇది వచ్చి మనకి పింక్ విత్ వైట్. ఇది మల్టీ. మీడియం సైజ్లో ఉన్నాయి అన్నీ కూడా. మోస్ట్లీ చిన్న సైజెస్ అండ్ మీడియం సైజెస్. బిగ్ సైజెస్ ఈసారి రాలేదు. అన్నీ కూడా చిన్న సైజెస్ అండ్ మీడియం సైజెసే. అందరూ పెట్టుకునేలాగా ఉంటాయి. ఇవి వచ్చి స్టడ్స్ అండి మనకి. పంచలోహం స్టడ్స్. 7 స్టోన్ స్టడ్స్ అంటాం కదా, సో అలా అనమాట. కలర్స్ అయితే అవైలబుల్. మల్టీ, వైట్, రూబీ విత్ వైట్. సో ఈచ్ ప్యార్ 200 ఫ్రీ షిప్పింగ్. కావాలి అనుకున్నా బుక్ చేసుకోవచ్చు. కలర్స్ చూసుకోండి. ఫుల్ వైట్ ఉంది, మల్టీ, రూబీ విత్ వైట్. అండ్ ఇది వచ్చి రూబీ అండ్ వైట్. ఇక్కడ రూబీ వచ్చి ఇక్కడ వైట్ వచ్చిందనమాట. సో మీరు ఏది కావాలంటే అది బుక్ చేసుకోవచ్చు. జస్ట్ 200 ఫ్రీ షిప్పింగ్ అండి. స్క్రూ బ్యాగ్సే అన్నీ కూడా. ఓకేనా. స్టడ్స్ అన్నీ కూడా 200 ఫ్రీ షిప్పింగ్. సో ఇదొక మోడల్. ఇందులో కూడా 3 కలర్స్ అవైలబుల్. మల్టీ, రూబీ, ఫుల్ వైట్. 200 ఫ్రీ షిప్పింగ్. ఇంకా సేల్ ప్రైస్లో ఇచ్చేస్తున్నాను. అండ్ 50 రూపీస్ ఆఫర్లో కూడా ఇస్తున్నాను చాలా వరకు అన్నీ కూడా. కొత్త స్టాక్ అండి. కావాలి అనుకున్న బుకింగ్ చేసేసుకోవచ్చు. అండ్ ఇవి కూడా అన్నీ మనకి సెమీ క్లోజ్డే, లైట్ వెయిట్ వస్తాయి. అండ్ ఇది ఒక మోడల్. ఇవి కూడా సేమ్ అండి. 200 ఫ్రీ షిప్పింగ్. కావాలనుకున్న బుక్ చేసేసుకోవచ్చు. ఈచ్ ప్యార్ 200 ఫ్రీ షిప్పింగ్. 3 కలర్స్ అవైలబుల్. స్క్రూ బ్యాగ్స్ ఇదిగోండి. సెమీ క్లోజ్డ్ స్క్రూ బ్యాగ్స్. ఇది వచ్చి మనకి రూబీ ఎమ్రాల్ వచ్చి మనకి రియల్ రూబీ ఎమ్రాల్ అండి. అది స్టోన్ కాకుండా మనకి ట్రాన్స్పరెంట్గా ఉంటుంది కదా, అలా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఒక ఇయర్ రింగ్స్. చాంద్ బాలీలోనే కొంచెం చిన్న సైజ్ అనమాట, కొత్త మోడల్. 3 కలర్స్ అవైలబుల్ ఇందులో కూడా. ఇది వచ్చి ఫుల్ వైట్. ఇందులో 3 కలర్స్ అవైలబుల్. 450 ఫ్రీ షిప్పింగ్ వస్తుంది ప్రైస్ మనకి. సో ఫుల్ వైట్ అనమాట ఇది. బ్యాక్ సైడ్ వచ్చి సెమీ క్లోజ్డ్ స్క్రూ బ్యాగ్స్.
ఓకే 3 కలర్స్ అవైలబుల్. ఇది వచ్చి వైట్, మిగతా 2 కలర్స్ కూడా చూపిస్తాను. రూబీ విత్ వైట్ 450 ఫ్రీ షిప్పింగ్ అండ్ మల్టీ కూడా అవైలబుల్ ఉందండి. ఇదైతే స్టాక్ ఫుల్గా ఉంది. సో కావాలనుకున్న చాంబాలీలోనే కొంచెం మీడియం సైజ్ అనమాట. మనం ఇంతకుముందు బిగ్ సైజ్ చూసాం కదా, దాంట్లోనే కొంచెం చిన్న సైజ్ అనమాట. మోడల్ కూడా డిఫరెంట్గా ఉంది. మీకు పికాక్స్ అవన్నీ ఏమీ లేవు. సో 450 ఫ్రీ షిప్పింగ్. కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. నేను క్లియర్గా వీడియోస్ కూడా అప్లోడ్ చేస్తాను. సో ఈరోజు కలెక్షన్ ఇంతే. మీకు ఏదైనా కావాలనుకుంటే స్క్రీన్ షాట్తో వచ్చి అవైలబిలిటీ చెక్ చేసుకుని బుక్ చేసుకోండి. బుకింగ్ నెంబర్స్ మీకు టైటిల్లో డిస్క్రిప్షన్లో ఉంటాయి. మీకు ఈ కలెక్షన్ కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్ చేయండి. తప్పకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని మరొక వీడియోలో కలుస్తాను. బాయ్.